सो हेलो गाइस वेलकम बैक टू अवर चैनल तेलुगु गेमर राम साई। सो अन्ना अंदर एला उन्नारु? अंदर बागुन्नारु कदा? नेनु चाला अंटे चाला बागुन्नानु। सो अंदर मीरु अडिगिनट्लुगाने फ्री फायर मैक्स लो टॉप 15 चेंजेस अयिते ई वीडियोलो अयिते चूपिस्तानु। ओके सो अन्ना चेप्पे मुंदु इंकेवर्नि ई वीडियोकि लाइक चेयलेदा? इंका लाइक चेयनोंटे लाइक चेयंडि अन्ना। लाइक चेसिनाक इंका मोटिवेट चेयंडि इलांटि मंचि मंचि वीडियोस चेयडानिकि चाला वरकु अवकाशं अयिते उंटदि। सो ओके सो प्रति ओक्करु लाइक चेसि ఛానల్ సబ్స్క్రైబ్ చేసుకోండి। పక్కన బెల్ ఐకాన్ మాత్రం మస్ట్ అండ్ షుడ్ గాల్ బటన్ పెట్టుకోండి। ఫ్రీ ఫైర్ మ్యాక్స్ అయినా ఫ్రీ ఫైర్ గురించైనా చాలా అంటే చాలా అప్డేట్ వీడియోస్ గురించి మీకు అర్థమైతే జరిగింది। సో చూడొచ్చు ఆనందించొచ్చు। ఓకే सो गाइस अलागे वीडियो चाला मंदि अंटे चाला मंदि शेयर चेयट्लेदु। सो प्रति ओक्करु एन्नि शेयर चेशारु मी फ्रेंड्स कानि इदैते नाकैते कामेंट चेयंडि। सो अलागे प्री रजिस्ट्रेशन लिंक कूडा अयिते नेनु डिस्क्रिप्शन लो इव्वडं जरिगिंदि। मीरु कूडा प्री रजिस्ट्रेशन अवकपोते वेळ्ळि प्री रजिस्ट्रेशन अयिते अव्वंडि। सो अलागे मीरु अदि एलागैते स्टेटस अयिते पेडतारो प्री रजिस्ट्रेशन लिंक अलागे ई वीडियो कूडा मी स्टेटस लो अयिते पेडतारनि कोरुकुंटुन्ना। सो लेट्स स्टार्ट अवर वीडियो। सो गाइस मन की फस्ट चेंजिंग वे मन की मामूल मन गेम आड़ी बैग ओपन मन की गन स्किन अच्छे चूप्चा कदा ये स्किन उदी। सो मन की वे फस्ट अपडेटे मन बैग ओपन वैंने मन की देनकना प्रति गन की ये स्किन अत्या स्किन अच्छे मन की बैग ओपन चुनपड़े चूपा। ओके इदे मन फस्ट चेंजिंग आना। सो सैकंड चेंजिंग के मन बुलेट्स अने फैरिंग अच्छे कदा। सो मन बुलेट्स फैर मन की हॉल्स कट पड़म गट गोड़ की गट एम कट सैकंड अपडेटे मन की इटे चेंजेस अच्छे राबोतना फ्री फायर मैक्स लो। सो मन की हॉल्स कट ऐसा मन पबजी एफेक्ट अच्छे उ कदा। सो चूसर कदा मैमईपोतना हॉल्स कट। सो मल्ल फैरिंग अच्छे से चूपा। सो इतना सारा स्को चूपा। सो इक कनपड़ना क्या हॉल्स कट। सो फैरिंग से एडना वा कट हॉल मनक कनपड़ मोल के इतनी फ्री फायर मैक्स वे मैं हॉल्स कट मन स्पष्ट कनपड़ता है। सो स्को चूपा चूँ इदे सैकंड चेंजना। सो ఎంతమంది నచ్చిందో నాకైతే కామెంట్ చేయండి, ఇలా ఉండటం వల్ల యూస్ ఏమన్నా ఉందో కూడా నాకైతే కామెంట్ చేయండి। సో థర్డ్ అప్డేట్, సో థర్డ్ అప్డేట్ వచ్చేసి ఏంటంటే మనకి థర్డ్ చేంజింగ్ వచ్చేసి మనం డ్రోన్ కింద అయితే మనం ఉంటే మనకి అలా ఆ టైప్ ఆఫ్ బ్లింకింగ్ అయితే వస్తదన్న। సో వైట్ కలర్ లో ఇలాగా కిందకి స్కానింగ్ కాబట్టి స్కానింగ్ లైతే కిందకి అయితే ఒక బ్లింకింగ్ లైట్ అయితే వస్తది। సో అది థర్డ్ చేంజింగ్ అన్న। ఫ్రీ ఫైర్ మ్యాక్స్ లో మాత్రమే ఉంటది ఇలాగా। ఫ్రీ ఫైర్ లో అయితే ఇంకా ఇవ్వలేదు కదా అలాంటిది వచ్చేసి। ఫ్రీ ఫైర్ మ్యాక్స్ లో అయితే మనకి ఈ టైప్ ఆఫ్ బ్లింకింగ్ లైట్ అయితే కనబడతది। సో ఫోర్త్ చేంజింగ్ లోకి వెళ్ళిపోతాం। सो फोर चेंजिंग एंटे मन को मन ग्रेनेड वेस दाखी कनपड़ने एफेक्ट चूँ करेक्ट स्लो मोशन में पे। सो मैं ग्रेनेड वेस एफेक्ट अने वेरे स्किन लेन आटे। ओके सो चूसर कदा मन की रियल एला उ बॉम्ब ब्लास्ट अच्छे आ टाइप मन को ग्रेनेड वे आ टाइप कनपड़ती कदा। सो इधे फोर चेंजिंग आना। सो एंतमंद नचिंदो नाकैते कामेंट चेयंडी। मोत्तम टॉप 15 लो ये चेंज नचिंदो मीकैते नाकैते कामेंट चेयंडी। सो फिफ्थ चेंज वच्चेसि मनम मशरूम मीद क्लिक चेस्ते ईटन वस्तुंदि कदा। सो ईट मीद क्लिक चेस्ते मनोडैते तिंटुन्नाडु। सो इदे फोर चेंजिंग एंतमंदिकि नचिंदो नाकैते कामेंट चेयंडी। मंचिगा उंदन्न एफेक्ट कूडा। सो ओके सो सो ఇక్కడ చూసినట్లయితే కటానా తో కూడా మనం ఇలా ఉరకొచ్చు। ఓకే మనకి ఫ్రీ ఫైర్ మ్యాక్స్ లో ఈ టైప్ ఆఫ్ స్టైల్ అయితే మనకైతే రాబోతుంది కటానా తో। ఓకే ఈ అప్డేట్ ఎంత మంది నచ్చింది నాకైతే కామెంట్ చేయండి। ఈ ఫ్యూచర్ చాలా బాగుంది। సో నెక్స్ట్ వచ్చేసి ఏంటంటే గన్ రీలోడింగ్. సో గన్ రీలోడింగ్ చూసారా ఎలా అయితే రీలోడ్ చేస్తాడో ఇది ఒక ఫ్యూచర్ అన్న। సో ఇది ఎంత మంది నచ్చింది నాకైతే కామెంట్ చేయండి। సో నెక్స్ట్ వచ్చేసి ఇక్కడ మన బ్లూ జోన్ అయితే కనబడుతుంది కదా, మనకి జోన్ అయితే ఈ టైప్ ఆఫ్ ఫ్యూచర్ అయితే రాబోతుంది ఫ్రీ ఫైర్ మ్యాక్స్ లో। సో ఇది ఎంత మంది నచ్చింది నాకైతే కామెంట్ చేయండి। నెక్స్ట్ వచ్చేసి మనకి రన్నింగ్ స్టైల్. సో మనోడు నేను ఆల్రెడీ నేను అయితే చెప్పాను రన్నింగ్ స్టైల్ అయితే మంచి విచిత్రంగా ఉంది। सो బాగుర్గుతున్నాడు యాస్ట్ ఇస్ రియాలిటీ లో ఎలా ఊరుతారో అలా అయితే ఉంది। సో బాగుంది। సో నెక్స్ట్ ఫ్యూచర్ వచ్చేసి ఏంటి అంటే మన వెనకల ఇప్పుడు మన కార్ డ్రైవ్ చేస్తున్నప్పుడు చూస్తున్నారు వెనకల డస్ట్ ఎలా వస్తుందో, అలాగే డస్ట్ ఒకటి ప్లస్ ఏంటంటే బ్రేక్ వేసినప్పుడు ఇక్కడ నుంచి అక్కడ దాకా మనకి చార్లు అయితే కనబడతాయి కదా, సో బ్రేక్ వేసింది అది కూడా అయితే మనకి ఒక మంచి అప్డేట్ అయితే ఇస్తుంది। सो इवन्नी कूडा ओन्ली फ्री फायर मैक्स लो मात्रमे उंटाई। सो मंचिगा अयिते इक्कड अयिते कोंच डिजाइन गा कनबडिंदी। ओके ओके लास्ट वच्चेसि मनकि इक्कड चूसिनट्लयिते मनकि मनं इक्कड यूज चेसिनप्पुडु मनोडु ड्रम अयिते तेरिसिनट्लयिते एफेक्ट अयिते पेट्टाडु चाला बागुंदन्न। सो मल्ली चूपिस्तानु चूडंडि, ड्रम अयिते इक्कड यूज चेसिनप्पुडु ड्रम अयिते मनं ओपन चेसिनट्टु इदोक फ्यूचर अयिते इस्तुन्नाडु। सो इदि एंतमंदि नचिंदो नाकैते कामेंट चेयंडि। ओके सो अने फ्यूचर एंटे कौत चलते नाटा मनोड़े फ्री फायर मैक्स चाला बहुत। सो मे अंदर मैं कामेंटी। ओके सो इक चूसते न्यू फैक्टरी। सो मामूल के लिए असल फैक्टरी चूडना कला पैन चूप्चा मोहन। सो इक कूसते अंडरग्रउंड मामूल के लिए। सो इक स्कूटर को पारकिंग से मेरी इक। सो इक मेकानिक शेड अत सो इत मंदते कामेंटी। सो ना चाला बचिंदा फैक्टरी वे। सो चूडा कोई ओल्ड उन्ना लेटेस्ट चाला अंत चाला बहुत कुर्चा बेंचेस कट इच्छा बेंचेस अदो समथिंग एद। सो फैक्टरी स्टाइल वे इलाते उठा निजें फ्री फायर अंत नंबर अला निजें फ्री फायर मैक्स वे एंतना ओल्ड इज गोल्ड
ఫ్రీ ఫైర్ మ్యాక్స్ కన్నా ఫ్రీ ఫైర్లో ఓల్డ్ బాగా అయితే చాలా బాగుంటుంది. సో ఓల్డ్ అయితే మొత్తం అన్ని చాలా బాగున్నాయి. సో ఇక్కడ చూసినట్లయితే ఇప్పుడు న్యూ క్లాక్ టవర్ వచ్చేసి ఎఫెక్ట్ అయితే ఎలా ఉంటుంది. సో నిజంగా ఇది కూడా క్లాక్ టవర్ అంటే ఎవరి నెంబర్ నిజంగా ఇది చాలా దారుణంగా ఉంటుంది. సో ఇల్లు చూడండి ఎంత దారుణంగా ఉందో. సో ఇల్లు ఇంత నీట్గా ఉంచడం ఫస్ట్ టైం నేను చూస్తున్నాను ఫ్రీ ఫైర్ కూడా వచ్చేసి. సో పైకి మనం ఒకసారి వెళ్దాం. సో ఇక్కడ చూస్తే గార్డెన్ గట్ట బాగా అయితే పెంచారు. సో బాగుంది ఇక్కడ కూడా పచ్చగా. సో నిజంగా క్లాస్కి ర్యాంక్ నిజంగా ర్యాంక్ పొజిషన్ చాలా అంటే చాలా బాగుంటుంది ఇది వచ్చేసి. సో మిడిల్లో వచ్చేసి నేను బాగా చెప్పింది బ్రిడ్జ్. సో బ్రిడ్జ్ మాత్రం ఓపీ ఉందని నిజంగా. పైకి మనం క్లైమ్ చేసిన తర్వాత పైన అయితే మనం సో ర్యాంక్ పొజిషన్ అనేది చాలా బాగా చేసుకోవడానికి చాలా యూజ్ ఉంటుంది. సో ఇది ఫ్రీ ఫైర్ మ్యాక్స్లో అయితే ఉంటుంది. ఓకే సో ఇది వచ్చేసి 14th ఫ్యూచర్ గైస్. ఓకే లాస్ట్ అండ్ ఫైనల్ ఫ్యూచర్ వచ్చేసి మనకి ఏంటంటే లాబీ. ఓకే సో లాబీలో మనం ఇక్కడ చూస్తున్నారా గన్ అయితే మనం ఎక్విప్ చేసుకోవచ్చు ఎదుగాలంటే అక్కడ. సో 3D అయితే. సో ఇక్కడ చూస్తారు మన బండి కట్ట మనకి ఏ స్కిన్ అయితే ఉందో మనం ఆటో రొటేషన్ అంట రొటేషన్ ఆటోమేటిక్గా తిరుగుద్దండి చుట్టూరు. సో ఇది కూడా చాలా బాగుంది. సో 3D లాబీ చాలా అంటే చాలా బాగుంది. ఇక్కడ గ్లోవల్ కావాలంటే ఏది కావాలంటే అది ఎక్విప్ చేసుకోవచ్చు. సో మీ దగ్గర ఉన్న గ్లోవల్స్. ఓకే సో ఎంతమందికి టాప్ 15 ఫ్యూచర్స్ ఎంతమంది నచ్చింది నాకైతే కామెంట్ చేయండి. సో మనకు వచ్చేసి ఫ్రీ ఫైర్ మ్యాక్స్లో ఇటువంటి చేంజెస్ అయితే ఉండబోతున్నాయి. సో ఈ వీడియో నచ్చితే ప్రతి ఒక్కరు నా చెప్తున్నా మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. చాలామంది అడుగుతారు బ్రో ఎందుకు రిజిస్ట్రేషన్ అవ్వాలని చాలామంది డౌట్స్ ఉంటుంది కదా. సో ఇలాంటి ఎఫర్ట్స్ ఇచ్చిన తర్వాత రిజిస్ట్రేషన్ అవ్వడం ఉంటారు కదా. డిస్క్రిప్షన్లో లింక్ అయితే ఇచ్చే వెళ్ళైతే ప్రీ రిజిస్ట్రేషన్ అయితే అయిపోండి ఇప్పుడే. ఓకే సో ఇంకేమైనా డీటెయిల్స్ మనకు తెలిస్తే ఫ్రీ ఫైర్ మ్యాక్స్ గురించి మీకు వీడియో చేయడం అయితే కుదురుద్ది. సో ప్రతి ఒక్కరు నన్ను ఒక మోటివేట్ చేయండి ఈ వీడియోకి లైక్ చేసి ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి ఫర్ మోర్ అప్డేట్ వీడియోస్ మీకు రోజు వస్తూనే ఉంటాయి. సో వీడియో లేట్ అయిందని మాత్రం ఏమనుకోదు మార్నింగ్ నుంచి వర్షం అయితే కురిసింది దాని గురించి కొద్దిగా లేట్ అయింది. సో ఇదైతే మరి వీడియో అన్న మళ్ళీ టొనైట్ అప్డేట్తో కలుద్దాం. సో బాయ్ గైస్ టేక్ కేర్ అండ్ స్టే హోమ్. ప్రతి ఒక్కరు మీ ఫ్రెండ్స్కి అయితే షేర్ చేయండి ఇన్స్టాగ్రామ్లో ఫాలో అవ్వండి. సో బాయ్ గైస్ టేక్ కేర్.